game changer arrives in India to light up the commercial vehicle market. Isuzu presents its D-Max range of pickups in the country. A global leader in commercial vehicles and an expert in making robust and efficient diesel engines. Having dominated the world over, the Isuzu D-Max is here to take Indian businesses to new heights and partner the Indian businessman in his path to progress. In a very short span, the D-Max has come a long way, and hundreds of successful businessmen stand testimony to the D-Max advantage on how they could do much more with the D-Max by their side. Isuzu lo naki D-Max gurinchi telisindi already Isuzu engine par ambassador kadi vaadni mem ambassador kuda vaadi unnam kabatti Isuzu teeskovali anipinchindi idi పూర్వం అంబాసిడర్ కార్కి ఇసూజు ఇంజిన్ వచ్చేది ఆ ఇసూజు ఇంజిన్ బాగా పనిచేసేది నాకు ఎక్కువ ట్రాన్స్పోర్టేషన్ కోసం ఒక ఇసూజు కంపెనీ ద్వారా ఒక పికప్ తీసుకోవాలని అనుకున్నాను అంబాసిడర్ దానికి ఇసూజు ఇంజిన్స్ వాడినప్పుడు చాలా పికప్గా ఉండేవి దానివల్ల ఇది కూడా పికప్గా ఉంటుందని చెప్పేసి నాకు కంఫర్టబుల్గా ఉంటుందని చెప్పేసి ఈ వెహికల్ తీసుకోవడం జరిగింది Isuzu engine is best in its class. It pulls around my 1.2 to 1.5 metric tons weight at an 80 km speed per an hour. So it gives me very faster delivery. Isuzu D-Max engine, 134 bhp. Idi 1.5 tonnage load eskovachu. Idi high speed engine. Gothal road lo and Gatkul road lo kada chala manchi happy journey cheyachu. ఇంజన్ బేసిక్గా అది పవర్ఫుల్ ఇంజన్ అవటం వల్ల ఈ రిఫర్ అప్లికేషన్స్ వాటికి ఇట్ ఈస్ మోర్ యూస్ఫుల్ దానికి అసలు మనం అప్పర్ ఏరియాస్ లైక్ ఘాట్ సెక్షన్స్లో చూస్తే అసలు యాక్సిలరేటర్ ఇవ్వగానే అసలు టర్బో ల్యాగ్ లేకుండా మనల్ని బండి చాలా ఫాస్ట్గా తీసుకెళ్తుంది వితౌట్ ఎనీ టర్బో ల్యాగ్ ఇంజిన్ చాలా హై కెపాసిటీ ఇంజిన్ ఉండడం వల్ల మేము చాలా తక్కువ టైంలో ఎక్కువ డెలివరీస్ ఇవ్వగలుగుతున్నాం చాలా స్పీడ్గాను సో ఇంజిన్ పికప్ చాలా పవర్ఫుల్గా ఉంది చాలా బాగుంది జనరలీ వెన్ వీ కమ్ విత్ అన్లోడెడ్ వెహికల్ ద అదర్ వెహికల్స్ మే హ్యావ్ మే డంపింగ్ లైక్ ఇట్ డంప్స్ వెన్ వీ సిట్ ఇన్సైడ్ ఇట్ షేక్స్ వేర్ యాజ్ కంపేర్ టు దిస్ ఇసుజు సస్పెన్షన్ ఈస్ వెరీ గుడ్ సస్పెన్షన్ Meta, comparing with this segment of vehicles, suspension of Isuzu is extremely good. Suspension kuda chala manchidu undam valla maaku aerodyna kuda problem undatle aerodyna oklane avutundi maaku ee pedda manlo aithe maaku ee kattlo ekkuva undandadi ila jump chesthe mokkalo ila jump chesthe kinda padipoyini ante dirigipothundi anamata chala sunnithanga untayi deeni valla maaku saulabhyam entante ఈ స్ప్రింగ్ యాక్షన్ వల్ల దీని యాక్షన్ బాగుంది మనకి ఆ మొక్కలు కదిలిపోతున్నాయి దానివల్ల మాకు దీని ఉపయోగం చాలా ఎక్కువగా ఉంది సస్పెన్షన్ ఇది వెరీ గుడ్ అండి ఇది ఇది నాకు దగ్గర దగ్గర 1500 కేజీ వరకు లోడ్ పడుతుంది ఈ గోతుల రోడ్లో కూడా సస్పెన్షన్ వలన ఐస్ క్రీమ్ మాత్రం డ్యామేజ్ అవ్వకుండా చాలా నీట్గా ఉంటుందండి ఐస్ క్రీమ్ కూడా The electronic items, the amplifier, speaker systems and the visual equipments are all delicate in nature. So we always required a vehicle which is sturdy and reliable. Especially in the refer segment, lo, meevu eppudaithe veta vehicles tho chusukunte ekku kashtapadalsindi ledu. You directly buy a vehicle, everything is done automatically. Main ek baat kehna chahunga, D-Max lene ke baad, I am very much happy. और डेफिनेटली हमारे जैसे बिजनेस सेगमेंट वालों को मैं रिकमेंड करता हूँ विल गो फॉर अ D-Max वी वेरी हैप्पी टू बी वर्किंग विद द Isuzu D-Max वी आर ग्लैड दैट वी चोजन द व्हीकल एंड वी सी ग्रेट बेनिफिट फ्रॉम इट एंड वी आर लुकिंग टू ग्रो अलॉन्ग विद इट दीन परफॉर्मेंस నాకు చాలా బాగా నచ్చింది దీని గురించి మా డిస్ట్రిబ్యూటర్స్ అందరికి ఐస్ క్రీమ్ వెహికల్స్ కావాలంటే ఐస్ క్రీమ్ తోలకానికి ఇది చాలా కంఫర్టబుల్గా ఉంటుందని చెప్పి నేను సిఫార్సు చేయడం కూడా జరిగింది వెహికల్ క్యాబిన్ కంఫర్ట్ విషయంకి వస్తే జస్ట్ లైక్ మోర్ దెన్ కార్
అని చెప్పొచ్చు. మనం ఒక కార్లో కూర్చునే ఫీల్ మనం కలుగుతూ ఉంటుంది. ఒక కమర్షియల్ లోడ్ వెహికల్ని కలిగిన ఫీల్ ఎప్పుడు మనకు అసలు అనిపించదు. ఆ విషయంలో చాలా కంఫర్ట్గా ఉంటుంది. క్యాబిన్ అంతా కూడా జస్ట్ లైక్ ఎ కార్. ఇన్ టర్మ్స్ ఆఫ్ రిటెన్షన్ ఆఫ్ ద డ్రైవర్స్ ఎస్ దిస్ వెహికల్ హ్యాస్ అ కార్ లైక్ కంఫర్ట్. We were able to actually retain some of the drivers, and also now it's becoming easier for us to recruit even more. అంటే లోపల డ్రైవ్ చేసేటప్పుడు ఒక పికప్ను డ్రైవ్ చేస్తున్నట్టు లేకుండా ఒక కార్లో వెళ్తున్న ఫీలింగ్ ఉంటుంది కాబట్టి డ్రైవ్ కూడా చాలా కన్వీనియంట్గా ఉంటుంది డ్రైవ్ చేయడానికి. With so much to offer, no wonder the D-Max has become everyone's favorite. Our driver will never get tired. You can drive around to 500 km at a stretch. Want to either drive it on the pathway or in the garage, or they want to park it. So everybody wants to have a feel of what the D-Max has, and they're just it's just wonderful to see this kind of feeling amongst the drivers as well. Yeah. Drive karta hu main akela karta hu, mere akela bahut acha hai. AC hai apne paas. Gaadi ka speed bhi bahut acha hai. Apan chahe jaise chala sakte hain apan. बहुत जल्दी भी पहुंच जाता हूं, तो घर वाले भी बहुत खुश हो गए हैं कि यार बहुत तो अच्छा. ఇది డ్రైవర్ కంఫర్టబుల్ వచ్చేసరికి చాలా కంఫర్ట్గా ఉందండి. మాక్సిమం రెస్ట్ లేకుండా 1000 కిలోమీటర్స్ అయినా ఈజీగా డ్రైవ్ చేయొచ్చు దీంట్లో. విత్ ద పర్ఫెక్ట్ బిజినెస్ పార్ట్నర్ బై యువర్ సైడ్. ఐ యామ్ క్వైట్ హ్యాపీ విత్ దిస్ అండ్ ఐ డెఫినెట్లీ రికమెండ్ దిస్ టు ఆల్ ది పీపుల్ హూ ఆర్ లింక్డ్ టు మై బిజినెస్ ఆర్ ఎనీథింగ్ విచ్ డీల్స్ విత్ ది మూవింగ్ ఆఫ్ సచ్ డెలికేట్ ఐటమ్స్. ఐ యామ్ వెరీ హ్యాపీ అండ్ ఐ రికమెండ్ దిస్ వెహికల్ టు ద పీపుల్ హూ ఆర్ డూయింగ్ ఇన్ టు ద సేమ్ లైన్ ఆఫ్ బిజినెస్ విచ్ విల్ హెల్ప్ దెమ్ ఆల్సో టు ఇంప్రూవ్ దర్ బిజినెస్. ఐఎమ్ వెరీ మచ్ హ్యాపీ ఆర్ డెఫినెట్లీ హమారి జేసే బిజినెస్ సెగ్మెంట్ వాళ్ళకు మే రికమెండ్ కర్తా హూ విల్ గో ఫర్ ఎ డీమాక్స్. ఇసూజు డీమాక్స్ తీసుకోవడం వల్ల నాకు చాలా హ్యాపీగానే ఉంది. ఎవరన్నా నన్ను అడిగినా నేను ఈ వెహికల్నే రిఫర్ చేస్తాను డీమాక్స్ తీసుకోండి, ఎందుకంటే ఇట్స్ ది ఐడియల్ ఆప్షన్ ఫర్ ఎనీ డిస్ట్రిబ్యూషన్ పాయింట్. ఇసూజు డీమాక్స్ వెహికల్ నా వ్యాపార అభివృద్ధి కోసం ఎంతగానో హెల్ప్ అయ్యింది. ఇది నా వ్యాపారంలో లాభాలని పెంచుకోవడానికి మరింత ఉపయోగపడింది. ఇసూజు డీమాక్స్ హ్యాస్ హెల్ప్ మీ టు డూ మోర్. Yeah, the Isuzu D-Max is helping me do a lot more in my business. This D-Max ne mujhe mere business mein prerit kiya hai karne ke liye do more. The Isuzu D-Max helped us do more. With Isuzu D-Max, you can get more. Max your success.